దైవసభ కట్టడమని പറയുന്നുണ്ട്. దేవుని సంఘము ఒక నిర్మాణముగా కనబడుచున్నది. దైవసభ సోల్జర్ అని പറയുന്നുണ്ട്. దేవుని సంఘము ఒక మంచి సైనికుని గురించి పోల్చబడి ఉన్నది. వివిధ తరത്തിൽ దైవసభയെ കുറിച്ച് നമുക്ക് കാണുവാൻ കഴിയുകയാണ്. ఈ ప్రకారముగా వివిధ రకములైన రీతులతో దేవుని యొక్క సంఘమును సరిపోల్చుట మనం చూస్తూ ఉన్నాం. അതിലൊന്നാണ് ഞാൻ പറയാൻ പോകുന്ന ദൈവസഭ ഒരു തോട്ടമാണ്, ഒരു ഗാർഡൻ ആണെന്ന് വിശുദ്ധ ബൈബിൾ പഠിച്ചാൽ കാണുവാൻ കഴിയുന്നു. ఆ రీతిగా దేవుని సంఘం అనేది పరిశుద్ధ గ్రంథ వాక్యాధారముగా ఒక తోటతో మనము పోల్చే అనుభవాన్ని ఇక్కడ చూడగలుగుతున్నాం. బైబిల్ പഠിക്കുമ്പോൾ బైబిల్ చదివినట్లయితే തോട്ടവുമുണ്ട് വയലുമുണ്ട്. ఇక్కడ తోట ఉన్నది, పొలము ఉన్నది. హల్లెలూయా. స్తోత్రం. വയൽ ലോകത്തെ കാണിക്കുകയാണ്. ఈ పొలము లోకానికి సాదృశ్యమైనది. തോട്ടം ദൈവസഭയെ കാണിക്കുകയാണ്. అదే సమయంలో తోట దేవుని సంఘానికి సాదృశ్యమైనది. హల్లెలూయా. വയലിൽ പല വൃക്ഷങ്ങൾ വളരുക തന്നെ ചെയ്യും. పొలములో వివిధ రకాలైన చెట్లు పెరుగుతూ ఉంటాయి. തോട്ടത്തിൽ അങ്ങനല്ല. కానీ తోటలో అలా కాదు. തോട്ടത്തിൽ പറിച്ചു നട്ടപ്പെട്ട വൃക്ഷങ്ങളാണ് വളരുന്നത്. తోటలో ప్రత్యేకముగా నాటబడినటువంటి చెట్లు పెంచబడుతూ ఉంటాయి. നമ്മൾ 80ാം സങ്കീർത്തനത്തിൽ 8ാമത്തെ വാക്യം വായിക്കുമ്പോൾ మనము 80వ కీర్తన 8వ వాక్యాన్ని చదివినట్లయితే അവിടെ ഇങ്ങനെ പറയുന്നുണ്ട്, అక్కడ ఈ రీతిగా చెప్పబడి ఉన్నది, നീ മിസ്രയീമിൽ നിന്ന് ഒരു മുന്തിരിവള്ളി കൊണ്ടുവന്ന് నీవు ఐగుప్తు నుండి ఒక ద్రాక్షావల్లిని తీసుకొని వచ్చి ജാതികളെ നീക്കിക്കളഞ്ഞ് అన్య జనులను నీవు తొలగించి അതിനെ നട്ടു എന്ന് പറയുകയാണ്. నీవు దానిని నాటి ఉన్నావు. ഹല്ലേലൂയ. ശ്രദ്ധിക്കുക, గమనించండి, ഇത് ഇസ്രായേലിനെ കുറിച്ച് പറയുന്ന ഒരു വേദഭാഗമാണ്. ఈ మాట ఇశ్రాయేలు గురించి చెప్పబడిన ఒక వేదాంశము. മിസ്രയീമിൽ നിന്ന് കൊണ്ടുവന്ന ഒരു മുന്തിരിവള്ളിയാണെന്ന്. నీవు ఐగుప్తు నుండి తీసుకొని వచ్చిన ద్రాక్షావల్లి എന്ന് പറഞ്ഞാൽ 430 കൊല്ലക്കാലം ഇസ്രായേൽ ഈജിപ്ഷ്യൻ ക്യാപ്റ്റിവിറ്റിയിലായിരുന്നു, മിസ്രൈമി അടിമത്തത്തിലായിരുന്നു എന്ന് കാണുവാൻ കഴിയുകയാണ്. ఇంచుమించు 430 సంవత్సరములు ఐగుప్తు దేశములో ఇశ్రాయేలీలు చెరపట్టబడినటువంటి రీతిలో బంధకములలో వారు కనబడి ఉన్నారు. അവിടെ നിന്നാണ് ആബീബ് മാസം 14-ാം തീയതി ഒരു കുഞ്ഞാടിന്റെ രക്തത്താൽ ആ ജനത്തെ വിടുവിച്ച് അവിടെ നിന്ന് ദൈവം 40 വർഷം അവരെ നടത്തിക്കൊണ്ടുവന്ന് അവിടെ വാഗ്ദത്ത ഭൂമിയാകുന്ന കനാലിൽ അവരെ നടുവാനിടയായി തീർന്നതാണ്. బానిసత్వపు శృంఖలాలలో ఉన్నటువంటి దేవుని జనాంగమైన ఇశ్రాయేలీయులను దేవాది దేవుడు పస్కా బలిపశు రక్తము ద్వారా అబీబు మాసము 14వ తేదీన వారిని నిబంధన రక్తముతో బయటకు తీసుకొని వచ్చి దేవుని వాగ్దాన దేశమైనటువంటి కానానుకు వారి ప్రయాణాలను కొనసాగింపజేస్తున్నాడు. హల్లెలూయా.